ఓం శ్రీ గురవే నమః. ఓం గం గణపతయే నమః. శివానందలహరిలో 10 శ్లోకములు. కళాభ్యాం చూడాలంకృత శశికళాభ్యాం నిజ తపః ఫలాభ్యాం భక్తేషు ప్రకటిత ఫలాభ్యాం భవతు మే. శివాభ్యామస్తోకత్రిభువన శివాభ్యాం హృది పునః భవాభ్యామానందస్ఫురతనుభవాభ్యాం నతిరియం. గళంతి శంభో త్వచ్చరితసరితః కిల్బిషరజో దళంతి ధీకుల్యా సరణిషు పతంతి విజయతాం. దిశంతి సంసారభ్రమణ పరితాపోపశమనం వసంతి మచ్చేతో హృదభువి శివానందలహరి. త్రైవేద్యం హృద్యం త్రిపురహరమాద్యం త్రినయనం జటాభారోదారం చలదురగహారం మృగధరం మహాదేవం దేవం మయి సదయ భావం పశుపతిం చిదాలంబం సాంబం శివమతి విడంబం హృది భజే. సహస్రం వర్తంతే జగతి విభుతాః క్షుద్రఫలదా న మన్యే స్వప్నే వా తదనుసరణం తత్కృతఫలం. హరిబ్రహ్మాదీనామపి నికటభాజామసులభం చిరం యాచే శంభో శివ తవ పదాంభోజభజనం. స్మృతౌ శాస్త్రే వైద్యే శకునకవితాగానఫణితౌ పురాణే మంత్రే వా స్తుతినటనహాస్యే శ్వచతురः. కథం राज्ञां ప్రీతిర్భవతి మయి కోహం పశుపతే పశుం మాం సర్వజ్ఞ ప్రథితకృపయా పాలయ విభో. ఘటో వా మృత్పిండోऽప్యణురపి చ ధూమోऽగ్నిరచలः పటో వా తంతుర్వా పరిహరతి కిం ఘోరశమనం. వృథా కంఠక్షోభం వహసి తరసా తర్కవచసా పదాంభోజం శంభోర్భజ పరమ సౌఖ్యం వ్రజసుధీః. మనస్తే పాదాబ్జే నివసతు వచః స్తోత్రఫణితౌ करश्चाभ्यर्चायां श्रुतिरपि कथा कण्णनविधौ. तव ध्याने बुद्धिर्नयनयुगलं मूर्तिविभवे परग्रन्थैः कैर्वा परमशिवजाने परमतः. यथा बुद्धिः शुक्तौ रजतमिति काचाश्मणिमणिः जले पैष्टे क्षीरं भवति मृगतृष्णासु सलिलं तथा देवभ्रान्त्या भवति भवदन्यं जडजनो महादेवेशं त्वां मनसि च नमत्वा पशुपते. गभीरे कासारे विशति विजने घोरविपिने विशाले शैले च भ्रमति कुसुमार्थं जडमतिः. समर्प्यैकं चेतः सरसिज मुमानाथ भवते सुखेनावस्थातुं जन इह न जानाति किमहो. नरत्वं देवत्वं नगवनमृगत्वं मशकता पशुत्वं कीटत्वं भवतु विहगत्वादिजननं. सदा त्वत्पादाब्जस्मरण परमानन्दलहरी विहारासक्तं चेत् हृदयमिह किं तेन वपुषा. ఓం నమః శివాయ.